ขอโชคขอลาภเด้อปู่พญานาค คันแม่นปู่อยู่นี่ อย่างนิมิต อย่างความฝัน ค่ะ สวัสดีค่ะพี่น้อง กะแล้วแต่เจี๊ยบเบิดสุผู้สุคนเนาะค่ะพี่น้อง ก่อนอื่นกะขอน้อมอนุโมทนาสาธุบุญเนาะค่ะ ในทุกๆบุญที่ได้เดินทางไปเฮ็ดมา ขอให้ไปหนุนดวง เปิดโชคเปิดลาภให้พี่น้องเอฟซี พี่น้องเบิดสุผู้สุคนค่ะพี่น้อง อนุโมทนาสาธุค่ะ สาธุ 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 เฮงๆ รวยๆ ค่ะพี่น้อง มื้อนี้กะพาพี่พาน้องเนาะค่ะ มาไหว้พระมหาเจดีย์ เมื่อกี้กะขับรถมาเนาะค่ะ ขับรถมาก็เลยเห็นยอดพระมหาเจดีย์ ก็เลยแวะทำบุญเนาะค่ะพี่น้อง เงียบสงบมาก เมื่อกี้ก็ไปสำรวจมาเนาะค่ะ รอบหนึ่ง บ่เคยมาจักเทื่อดอกพี่น้อง ครั้งแรกที่เดินทางมาเนาะค่ะพี่น้อง ก็จะมีถวายสังฆทาน น่าจะมีพระที่ดูแลอยู่เนาะค่ะ เพราะว่าเมื่อกี้เพิ่นก็แปะเบอร์โทรไว้อยู่เนาะค่ะ ว่าถ้าผู้ใดถวายปัจจัยสังฆทานหรือหยังก็ตามแต่เนาะค่ะ ก็มีเบอร์โทรให้อยู่ เดี๋ยวเฮาเข้าไปสักการะบูชาแล้วก็ขอพรพร้อมๆ กันเนาะค่ะพี่น้อง เจี๊ยบก็ขออนุโมทนาสาธุเนาะค่ะ ในทุกๆบุญเนาะค่ะ ขอให้ไปหนุนดวง เปิดโชคเปิดลาภให้พี่น้องเอฟซี พี่น้องเบิดสุผู้สุคนค่ะ ข้างหน้าก็จะเป็นท้าวเวสสุวรรณเนาะค่ะ ปู่เวสสุวรรณเนาะค่ะพี่น้อง ฮังเผิ้ง สาธุ ขอโทษขออภัยเด้อ อีปู่อีย่า อนุโมทนาสาธุบุญ ฮังเผิ้งอยู่ยอดพระมหาเจดีย์ค่ะพี่น้อง อันบักใหญ่เลย ฮังเผิ้ง เทวดาเพิ่นอยู่ ทุกสถานที่ที่เดินทางไปพบพ้อเนาะค่ะพี่น้อง เจี๊ยบเชื่อว่าย่อมมีบุญสัมพันธ์ โชคดีร่ำรวยเบิดสุผู้สุคนค่ะพี่น้อง ผู้ใดมาบ่พ้อก็เบอร์โทร โทรได้ เดี๋ยวเจี๊ยบจะเป็นตัวแทนพี่น้องเนาะค่ะ ในการตั้งจิตอธิษฐานแล้วก็ขอพรเนาะค่ะ พี่น้องอยากได้หยังก็อธิษฐานจิตเอาเด้อพี่น้อง น้อมจิตน้อมใจน้อมอนุโมทนาสาธุในทุกๆบุญค่ะ มันก็คล้ายๆฝันเมื่อคืนอยู่เด้ นะโมตัสสะภะคะวะโต ทำจากหินหยกเขียวแม่น้ำโขง ก็สิฝันเห็นพญานาคตั๊ว หินหยกเขียวแม่น้ำโขง ฉันแฮ่งลูกแม่น้ำโขง ลูกปู่พญานาค ลูกแม่น้ำโขง เอามาจากแม่น้ำโขง อ้ายวุฒิ สิเอามาสร้างพระแก้วมรกตกับพระอุปคุต ประมาณนี้ล่ะพี่น้อง ก็จะมีเลขบัญชีเนาะค่ะ ของทางวัดเนาะค่ะ ถ้าผู้ใดอยากร่วมทำบุญเนาะค่ะ แต่สำหรับตัวเจี๊ยบ ถ้ามีโชคมีลาภแตกสามตัวตรงรัฐบาลเนาะค่ะ ภายในมื้อสองมื้อเนาะค่ะพี่น้อง ถ้าแตกสามตัวตรงรัฐบาล เดี๋ยวเจี๊ยบจะกลับมาทำบุญเนาะค่ะพี่น้อง ร่วมอนุโมทนาสาธุบุญไปนำกันค่ะ มื้อนี้เฮามีส่ำใด เฮาก็เฮ็ดส่ำนั้นเนาะค่ะพี่น้อง อันนี้น่าจะเป็นบัญชีร่วมทำบุญเนาะ บัญชีกสิกรไทย ถ้าผู้ใดอยากร่วมทำบุญเนาะค่ะพี่น้อง ก็จะเป็นเลขบัญชี 1642210307 เนาะค่ะพี่น้อง วิรชัยเหรอ วิเนาะ ไม่ใช่วี สระอิ อรุณศรี กสิกรไทย ก็ร่วมทำบุญได้เนาะค่ะพี่น้อง เพิ่นเอามาจากแม่น้ำโขง หินหยกอะ หินหยกเขียวแม่น้ำโขง สาธุ ทุกสถานที่ที่เดินทางไปเนาะค่ะพี่น้อง เจี๊ยบเชื่อว่ามีบุญสัมพันธ์ เพิ่นก็อยากให้ไปเฮ็ดไปสร้างเนาะค่ะ ด้วยนิมิตด้วยความฝัน เมื่อคืนก็ฝันเห็นปู่พญานาคเนาะค่ะ ฝนตกแฮงๆ เมื่อคืนแหม อยู่แม่น้ำนี่แหละแหม แม่น้ำบักใหญ่ น่าจะเป็นแม่น้ำโขง ข้อยเชื่อนะว่าอันนั้น ข้อยเชื่ออย่างหนึ่งว่าสิ่งศักดิ์สิทธิ์ปู่พญานาคเพิ่นดลจิตดลใจให้มา ฝันเห็นปู่พญานาค หลวงปู่ตื้อเหรอ อาจจะเป็นหลวงปู่ตื้อแหละ สาธุ ขอโชคขอลาภเด้อปู่พญานาค คันแม่นปู่อยู่นี่ อย่างนิมิต อย่างความฝัน เลขหนูสิปล่อยมื้ออื่น ผู้ใดที่ร่วมทำบุญสร้างบารมี หนูจะปล่อยให้เขามื้ออื่นปู่ แต่ยึดเลขวัดแม่ย่าซอมเป็นหลัก 753 753 753 ฮานอยมื้อแลง 112 ฮานอยมื้อแลง 112 สามโตเด้อ ถ้าถืกฮานอยมื้อแลงสามโต เดี๋ยวจะร่วมทำบุญอยู่ เมื่อกี้บอกเลขบัญชีไปแล้วเนาะ สงสัยยังขาดปัจจัยไฟเนาะ บ่ทันได้เห็นเพิ่นเอาไฟใส่เนาะ น่าจะเพิ่งสร้างล่ะ มีหลวงปู่ชา หลวงปู่มั่น สาธุค่ะ บรรยากาศก็อาจจะมืดแน่เนาะค่ะพี่น้อง ก็ขอโทษขออภัยเด้อจักนิดหนึ่ง